హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ రాజ్ కుమార్, మీరు చూస్తున్నారు ఆర్కే ఎక్స్క్లూజివ్ ఛానల్. ఫ్రెండ్స్, ఈ రోజు ఈ వీడియో ద్వారా మీకు సామ్సంగ్ రిఫ్రిజిరేటర్ 192 లీటర్ 4 స్టార్ యొక్క రివ్యూ అయితే మీకు చెప్పబోతున్నాను. దీనిని గత 7 మంత్స్ నుంచి వాడడం జరుగుతుంది. ఎవరైతే సామ్సంగ్ రిఫ్రిజిరేటర్ పర్చేజ్ చేయాలనుకుంటారో వారికి ఈ రివ్యూ ఉపయోగపడుతుందని వీడియో చేయడం జరిగింది. ఫ్రెండ్స్, అయితే ఇప్పటి వరకు మన ఛానల్ సబ్స్క్రైబ్ చేసుకున్నట్లయితే వెంటనే సబ్స్క్రైబ్ చేసుకుని పక్కన ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయడం వల్ల మన ఛానల్ నుండి వచ్చే ఇలాంటి వీడియోస్ మీరు డైరెక్ట్ గా పొందవచ్చు. ఓకే, లెట్స్ గెట్ ఇంటు ది వీడియో. రిఫ్రిజిరేటర్ యొక్క లుక్ అయితే ఈ విధంగా ఉంది. నేను తీసుకున్న ఈ కలర్ వచ్చేసి సఫ్రాన్ బ్లూ. ఇందులో కలర్ వేరియంట్స్ కూడా మనకు అవైలబుల్ లో ఉన్నాయి. చూడండి, ఇక్కడ ఈ బ్రాండ్ కి సంబంధించిన లోగో అయితే మనకి ఇక్కడ ఇచ్చాడు. డిజిటల్ ఇన్వర్టర్ టెక్నాలజీ, 10 years వారంటీ ఉంది. కంప్రెసర్ 4 stars, పవర్ సేవింగ్ గైడ్, ఎలక్ట్రిసిటీ కన్జంప్షన్ 160 units ఫర్ ద ఇయర్, 192 liters. కనెక్ట్ ఇన్వర్టర్, మనకు ఇంట్లో ఉండే ఇన్వర్టర్ ద్వారా కూడా దీన్ని కనెక్ట్ చేసుకోవచ్చు. అందుకు 2 CFL బల్బ్స్ కంటే తక్కువ పవర్ ని కన్జ్యూమ్ చేస్తుందంట. స్టాబిలైజర్ ఫ్రీ ఆపరేషన్, వోల్టేజ్ హెచ్చు తగ్గుల నుండి రిఫ్రిజిరేటర్ ని ప్రొటెక్ట్ చేస్తుంది. బిట్వీన్ 100 to 300 volt, 21 years ఆఫ్ రిలయబిలిటీ టెస్టెడ్ బై VDE. బాటమ్ లో మనకైతే స్టాండ్ అయితే ఇచ్చారు. మిడిల్ లో డబుల్ డోర్ రిఫ్రిజిరేటర్ టైప్ డిజైన్ అయితే ఇచ్చారు. మనకి పూర్తి హైట్ వచ్చేసి 4 feet వరకు అయితే ఉంటుంది. చిన్నగా అయితే కనిపించదు. రిఫ్రిజిరేటర్ యొక్క సైడ్ పార్ట్ ఈ విధంగా ఉంది. మనకు బోత్ సైడ్స్ మనకు ఫినిషింగ్ అయితే లెదర్ కోటింగ్ టైప్ లో ఉంది. టాప్ లో కూడా అలాగే ఉంది. ఇది ఫ్రిడ్జ్ యొక్క బ్యాక్ సైడ్ పార్ట్. ఇది అయితే మనకు సిల్వర్ కవర్ టైప్ లో ఇచ్చారు. ఈ సేఫ్టీ కవర్ రిఫ్రిజిరేటర్ యొక్క కాయిల్స్ ని మరియు కేబుల్స్ ని ప్రొటెక్ట్ చేస్తుంది. దీనిని మనం ఈజీగా క్లీన్ చేసుకోవచ్చు. అలాగే లోపలికి దుమ్ము ధూళి వెళ్లకుండా ప్రొటెక్ట్ చేస్తుంది. ఇది ఫ్రిడ్జ్ యొక్క కంప్రెసర్. దీనిపై మనకు 10 years వారంటీ అయితే ఉంది. ఇక్కడ వాటర్ లీకేజ్ డంపింగ్ పార్ట్ ఇది. ఫ్రిడ్జ్ యొక్క లోయర్ పార్ట్ లో మనకు ఒక డ్రా అయితే ఇచ్చారు. ఇందులో మనం కూలింగ్ అవసరం లేని ఫుడ్ ఐటమ్స్, అలాగే రూమ్ టెంపరేచర్ లో స్టోర్ చేసుకునే ఫుడ్ ఐటమ్స్ ఏవైతే ఉంటాయో, ఆనియన్స్, పొటాటోస్, జింజర్ లాంటివి మనం స్టోర్ చేసుకోవచ్చు. ఇక్కడ మనం డోర్ ఓపెన్ చేసి చూసినట్లయితే ఇది రిఫ్రిజిరేటర్ యొక్క ఇన్సైడ్ వ్యూ. ఈ రిఫ్రిజిరేటర్ కి ఇన్సైడ్ లో మనకి డీప్ ఫ్రిడ్జ్ ఇచ్చాడు. డీప్ ఫ్రిడ్జ్ కింద ఒక ట్రే ఇచ్చాడు. ఆ ట్రే కింద అయితే మనకి అడ్జస్టబుల్ 3 cells ఇచ్చాడు. 1 వెజిటబుల్ స్టోర్ బాక్స్ ఇచ్చారు. అలాగే మనకి డోర్ కి చూసినట్లయితే 4 racks అయితే ఉన్నాయి. ఇది డీప్ ఫ్రిడ్జ్. ఇందులో ఒక ఐస్ ట్రే ఇచ్చారు. ఇందులో వాటర్ వేసి ఐస్ ట్యూబ్స్ తయారు చేసుకోవచ్చు. ఇక్కడ టెంపరేచర్ కంట్రోల్ ప్యానెల్ ఇచ్చారు. సీజన్స్ బట్టి మనం టెంపరేచర్ కంట్రోల్ చేసుకోవచ్చు. ఈ బ్లూ వాలా బటన్ ఐస్ డిఫ్రోస్ట్ బటన్. ఇక్కడ డీప్ ఫ్రిడ్జ్ కింద మనకు ఒక ట్రే అయితే ఇచ్చారు. ఇందులో మనం పన్నీర్ లాంటి ఐటమ్స్ అయితే పెట్టుకోవచ్చు. ఇందులో 3 cells అయితే ఇచ్చారు. ఇది వెజిటేబుల్ బాక్స్. ఇందులో 9 kgs వరకు మనం వెజిటేబుల్స్ అయితే స్టోర్ చేసుకోవచ్చు. ఇక్కడ డోర్ కి అయితే మనకు 4 racks అయితే ఇచ్చారు. ఈ ఫస్ట్ ర్యాక్ లో మనం ఏమైనా చోటా మోటా సామాన్లు ఉంటే పెట్టుకోవచ్చు. ఇందులో 2 ఎగ్స్ ట్రేస్ అయితే మనకి ఇచ్చారు. ఇందులో 12 pieces మనం ఎగ్స్ అయితే పెట్టుకోవచ్చు. ఇక్కడ థర్డ్ ర్యాక్ లో మనము లీటర్ బాటిల్స్ 4 అయితే మనము స్టోర్ చేసుకోవచ్చు. ఇక్కడ కింద ట్రేలో మనము 2 liters కోక్ బాటిల్స్ అయితే మనము స్టోర్ చేసుకోవచ్చు. ఈ రిఫ్రిజిరేటర్ కపుల్స్ మరియు స్మాల్ ఫ్యామిలీస్కి అయితే గుడ్ అని చెప్పవచ్చు. ఫైనల్ గా మనం దీని గురించి చెప్పాలంటే నో నాయిస్, అలాగే ఎలక్ట్రిసిటీ తక్కువ కన్జ్యూమ్ చేస్తుంది. అలాగే మనకు బ్యాక్ సైడ్ సేఫ్టీ కవర్ ఇచ్చారు. దీనికోసం మనం స్టెబిలైజర్ గానీ మనము స్టాండ్ గానీ కొనాల్సిన అవసరం లేదు. మూన్సన్ కి అనుగుణంగా మనము టెంపరేచర్ అయితే కంట్రోల్ చేసుకోవచ్చు. ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి,
సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ పై క్లిక్ చేసినట్లయితే మన ఛానల్ నుండి వచ్చే అప్డేట్స్ అయితే మీరు పొందవచ్చు. జై హింద్.